แต่ว่าอุเบกขานี่สิเป็นตัวแปรสำคัญ เพื่อให้ทะลุทะลวงเข้าไปสู่ใจกลางของใจ ใจบ่มีรูปร่าง บ่มีตัวตน เพราะเฮาไปความคิดดึงเข้ามาซื่อๆ เด้จึงมี เฮ็ดจั่งใดเฮาสิบ่ดึงอันรูปร่างลักษณะท่าทางของบุคคลที่พอใจ ถ้ามีบุคคลที่พอใจ บุคคลที่ไม่พอใจก็ต้องมี เป็นจั่งซั้นแหละ เหมือนมีคนรักก็ต้องมีคนเกลียด และเฮ็ดจั่งใดเฮาสิอยู่ระหว่างกลางมันให้ได้ เพิ่นจึงมีการฝึก สิ่งนี้จะต้องอาศัยตนเอง ความเพียรพยายามตัวเอง สติตัวเองเด้อ ทำให้บ่อย ทำให้มาก ทำให้ชิน เดี๋ยวก็เข้าไปรู้ เข้าไปเห็นของมันเอง อันนี้มันสิเป็นไปเอาเอง จึงเป็นดุจดั่งญาณ เป็นเครื่องรู้ รู้หยัง รู้เท่าทันความคิดของเจ้าของ คิดไปเลย แต่บ่มีอารมณ์ในสิ่งที่คิด ก็มี นั่นแหละ เห็นอยู่ รู้อยู่ แต่บ่เข้าไปยึดเอาถือเอา